ทางนี้ก็สิเป็นหนองพี่น้อง หนองบักใหญ่ เป็นตาปลาหลายอีหลีเนาะ เบิ่ง วัดหนองกวงทองพี่น้อง สบายดีเด้อพี่น้องป้องปาย สบายดีตอนแลงเนาะพี่น้อง เฮาก็สิมาหากินโรงทานพี่น้อง พี่น้องเบิ่งอลังการส่ำใด เบิ่งเสาแต่ละเสานะพี่น้อง วันนี้เพิ่นสมโภชเนาะพี่น้อง เพิ่นสมโภชอยู่วัดหนองกวงทอง เมืองสองคอน แขวงสะหวันนะเขตพี่น้อง อยู่ทางพุ้นเขา อยู่ทางพุ้นสิมีป้าลูกโป่งลูกโป่ง ขายของขายของนั่นแหละพี่น้อง ขายของกิน เบิ่งพี่น้อง หม่องเพิ่นสมโภชนะพี่น้อง พี่น้องว่ามีแต่ไม้อิหยัง มีแต่ต้นใหญ่ๆ เด้พี่น้อง เบิ่งแน่ จักต้นนี่เบิดนี่ จักต้นนี่ อลังการ ต้นหนาวนะ แม่คอยกระลืมเนาะครับ มีแต่ต้นใหญ่ๆ เด้พี่น้อง หนึ่ง สอง สาม สี่ ห้า หก มีแต่ไม้อิหยัง ไม้เสือกบ่ 32 สองต้น มีไม้พะยูงนำ บ่มี 32 ต้น ไม้เสือกกับไม้ ปี๊ดพี่น้อง 32 ต้น ไปมาทางพี้ พุ้นไปทางพุ้นปะ ไป ไปย่าง 80,000 เก็บเงินได้จักล้านหนึ่ง จังสิเฮ็ดหลังโค้ง เสาหั้นนะพี่น้อง อลังการดี เอาเหล็กมาใส่ แล้วเพิ่นก็สมโภชแล้ว บัดนี้เพิ่นก็สิใส่โครงหลังคาเข้าไปพี่น้อง เนาะ หลังคา โครงหลังคา อลังการดีเลย สินั่งได้บ่ล่ะคะ มาบ่มันน่ะสาวมื้อแลง มาเป็นหยัง มาบ่มื้อแลง มาหวะ สวดอิติปิโสจักบาทเบิ่งดู อันนี้เฮือนไทยในวัดนี่บ่ ถวายเข้าวัด อ๋อ นี่นะพี่น้อง จะเป็นความรวยของเขาพี่น้อง เขาถวายแบบบุญใหญ่เลยพี่น้อง เฮ้ย ของผีบ้านน่ะ เพิ่นถวายเลยเฮือนไทยนี่พี่น้อง คนในบ้านคึมหั่นน่ะพี่น้อง เพิ่นถวายบ้านหลังหนึ่งพี่น้อง บ้านทรงไทย ปี๊ด ของฟรีพุ้น ลังเข้ามา ลังเข้ามา มาเอา มาเอา ของฟรีน่ะ มีหยังล่ะ ของฟรีน่ะ มีน้ำ น้ำกับหยัง น้ำกับลูกชิ้นบ่ ไปทางนั้น ลีโอเด้อล่ะพี่น้อง ลูกของไผวะ เธอ ลูกไผนะ ลืมละ เออ ลูกของเลไลอ่ะพี่น้อง ที่พี่น้องอยากเห็นหน้าเรา เป็นบ่าวแล้วนี่พี่น้อง แป๊บเดียวเบิด น้าสาว อยู่วัดใด เจ้าย่า เบิ่งแน่พี่น้อง 30 ปลายกว่าต้น พี่น้องเบิ่งต้น ต้น พี่น้องเบิ่งแต่ละต้นนะ พี่น้องว่าจักปี ต้นหนึ่งนะ ความมันใหญ่น่ะ ปี๊ด เพิ่นไปเอามาแต่ไสเนาะพี่น้อง น้าสาว น้าสาว เพิ่นไปเอามาแต่ไสสมาโพดแท้ อะลีอะลออีหลี เบิ่งมื้อแลงพี่น้องว่าเฮาสิได้มานั่งบ่ เฮาต้องมาเนาะพี่น้องมื้อแลง เฮาสิมานั่ง ว่าวน้อยมาแจกบัดนี้ ไป ขายน้ำเที่ยว น้าสาว เอา เจ้าไปขายน้ำเรา นั่น เจ้าเช้าน้ำหยังแล้วถาม เฮ้ย ผู้บ่าวน้อยถามว่า เฮ้ย เมื่อกี้นี่ผู้บ่าวน้อยถามเพิ่นว่าเอาน้ำหยัง อย่าโพดหลายสิ บ่าวใหญ่ก็เอาให้โลด เฮ้ย สิเอาโลด เฮ้ย กูน่ะสิเอาโลด มาสิเอาโลดเลยจ้ะ เอาชาเย็นให้แน่แก้วหนึ่ง ชาเขียวบอกไม่ใหญ่ เคี่ยว เคี่ยวง่ายเฮ้ย โอ้ย กินทั้งขี้เลยสิเคี่ยวนี่ ตั้งกล้อง เอา บ่แล้ว ฉันบ่ได้อยากหานำเธอ บ่เป็นนางเอกนี่แหละ คุณสิมาให้ฉันเลยนะ ใช้ละชาเขียวเขาด้วยจ้ะ ขอบใจ ขอบใจเนาะ เอาบ่น้ำท่อม แต่ยังว่าเลิกกินแล้ว นี่มาแล้วนะ ใจเย็น ขอบใจเด้อ ตั้งว่าออกมาปลอมเหลืองกินของทานอันนี้ ออกมาจากกะ อุ้ย อุ้ย ย่านเด้ มันขึ้นฮ้อน มันขึ้นฮ้อน ฟ้าฮ้องทึมๆ พี่น้อง แซ่บเด้ แซ่บเด้ นี่ก็สิเป็นป่าพี่น้อง ต้นไม้ยังแบบยังธรรมชาติอยู่พี่น้อง วัด ข้างในก็สิเป็นศาลาเป็นจุดเป็นจุดพี่น้อง มันสิเป็นหนทางเนาะพี่น้อง ข้างใน โพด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  เจ๊สีบ่ เจ้านะ ติดตามอยู่ ติดตามอยู่ มันก็ช่องคลอด เออ ช่องกูนะช่องคลอด เอฟซี เป็นยังพี่อ้าย แซ่บบ่นะ เราบอกว่าเราเป็นเอฟซีเจ้านั่น นั่น นั่น แม่นบ่ บ่ให้ทิปแล้วบ่ เอาหลังไมค์เด้อทิปน่ะ อ้ายน่ะไม่เท่า มาเอาหลังไมค์ จกแม่นะสาว จะต้องฟ้าวจกเลย หรือว่าหลังกุฏิ ส่วนอีกเพิ่นคือสิมามื้อแลงพุ้นมั้งพี่น้อง โรงทานหลายอยู่เด้อพี่น้องพุ้น เพิ่นยังบ่ทันละมา เพราะว่าเพิ่นสิมาแบบช่วงค่ำๆ เนาะ โอ้ย ย่างอะมันย่อยกันเลย กูยังมากินไหม มันห่อนเล่นกระน้ำ มันเมียมันที่ เขาจะเอาเช้าใดจองจะเอาเช้ากลางเลย มื้อแลงเขาก็นั่งพิงเสาคันมากันเนาะ ของมันเนาะ เสาหนึ่งนี่ อายุมันนี่จักปีนี่ ฮะพี่น้อง โอ้ย มันก็เกิดก่อนเฮาเลย พี่น้องเบิ่งนี่ เบิ่งแน่ ปี๊ด มันสิบ่ต้นละ 100 ปีบ่พี่น้อง ใหญ่แฮงอีหลี เสาใดเนาะ มื้อแลงนี่เนาะ เสาข่อยเด้อ เสาข่อยเด้อหั่น เพิ่นมาจองที่จองทางไว้แล้วพี่น้อง มาจองตะเวนนะคะ อย่าประทานเสา เว้ย ฟ้าฮ้องอยู่ใดคือมาจองตะเวนแท้ ฝนสิบ่ห้ำบ่ บ่มาดอกห้ำ แม่ๆ เพิ่นมาจองไว้แล้วพี่น้อง โอ้ย คันอยากตกก็มาตกอยู่บ้านคืมพุ้น มันฮ้อน เบิ่งศาลานี่ค่ะ เนาะ โพดว่าต้นไม้ เอาต้นมาต้น น้าสาวจะจองต้นน่ะบ่ เออ เขาจองต้นนี้เด้อ อย่ามาใกล้เขาเด้อ เขาจองต้นนี้ เจ๊เจี๊ยบจองต้น แม่นค่ะ ต้นหยังนี่นะ ต้นหยัง ต้นจิก โอบ จิกสุดฤทธิ์สุดเดช โอบก็บ่หุ้มเนาะ ความมันใหญ่นะ ต้นจิก กูสิจิกสุดฤทธิ์สุดเดชเลยค่ะ บ่ได้ เออ มันก็เลยออกมา นี่พี่น้อง เพิ่นฝังแบบนี้ เพิ่นก็สิฝังเลิกอยู่พี่น้อง แล้วเพิ่นก็เอาเหล็ก เพิ่นก็เชื่อมเหล็กใส่พี่น้อง เพิ่นเชื่อมเหล็กใส่อย่างดีเลยได้พี่น้อง เพิ่นบ่ได้ฝังแบบธรรมดา มีกาบ กาบก็ยังบ่เอาออกเด้อพี่น้อง มีกาบมานำ ไข่บ่จักเซา ก็แล้วกินยาก็บ่โลดบ่ละ แล้วก็ไปแล้ว เซาใช้เฮ้ย วันละพอ เออ วันละพอ เจ้าสิอยู่ของบ่ เพิ่นปลูกไว้ให้แล้วเรียบร้อยแล้ว สาดนะมันนี่น่ะ มาบ่น้าสาว อาจจะเป็นตัวข่อยหยัง ข่อยบ่ได้มีคู่คือเจ้า สองมานั่งนะมื้อแลง ของทานหลายเลยพี่สาว น้าสาวมาบ่ มาออกมาสวด บ่ได้ผสมโพธิ์ทั้งเลย ปีนี้ประเดิมโลกปีแรก อันนี้ก็สิเป็นวัด วัดป่าหนองกวาง ฝนสิมา กะเป็นวัดของบ้านคุ้มกัน แต่ว่าเป็นบ้านน้อย ไปแล้ว ฮะ ไปแล้ว เจ้าก็ชุดจ้องหลายสิบาปเว้ย โอ้ย เฮ้ย ก็เมื่อยก็นอนก็ได้อีเนาะ เป็นหยัง ถือหมอนออกมานำ ใหม่มาธรรมะ ใส่ มึงไปเบิ่งก่อน ไปเบิ่งก่อนพี่น้อง หอธรรมะเพิ่น พี่น้องว่าไม้หยัง นี่พี่น้อง ฮัลโหล รถวีโว่ 9569 ย้ายให้เด้อ ตันทาง เพิ่นว่าจักเป็น มันขวางทางบ่ เอา รถวีโว่ วีโว่ 9569 คนคือสิหลายอยู่พี่น้อง เนาะ ตันทาง ขอให้ย้ายแน่ ไปเอาลูก ย้ายให้แน่เด้อ ไปเอาลูกชิ้นมากินไป เงินทุกไทยเป็นหยังคือเติมมันประวัติ เราว่า คันเงินทุกไทยเป็นแนวนั้น เขาจะมี มันจะมีอันนั้น มันจะมีอัน เป็นงานเป็นหยัง เขาบ่กล้าอยู่บ่ บ่ คันเป็น เขาเฮ็ดได้จักปีล่ะ คันเฮ็ดเงินทุกไทยแหละ มันจะเป็นของเสียมาก ก็เลยยุกมาถวายเข้าวัด แสดงว่าเจ้าของเราไม่ ที่ถวายเข้าวัดก็คือแบบเขานอนเลย เขานอนบ่ได้นะพี่น้อง เขาเห็น แบบว่าแม่นอยู่บ่ได้ แบบอยู่แล้วมันอยู่บ่ได้ มันมีเจ้าอะนะพี่น้อง เพิ่นก็เลยถวายเข้าวัด อันนั้นไม่ออก บ้านทรงไทย พ่อออก ผมมาสมโภชเนาะ มาบูชาเอาขันห้าเด้อ อยู่ในนี่ละ อยู่มณฑลนี่ เนาะ มาบูชาเอาขันห้า ก็บ่ได้จำกัดขีดดอกว่าให้เจ้าบูชาส่ำนั้นส่ำนี้ ก็บ่ได้ว่าเนาะ ไป ลุก พ่อออกแม่ออก ผู้ที่ว่า ลุก มาสมโภช ก็อยากกินลูกชิ้น ทางเจ้าภาพ เจ้าศรัทธาเพิ่นนี่มีขันห้าให้ มาบูชาเอาเด้อ บูชาเนาะ บูชาขันห้า เวลานั่งสมโภชนะ โอ๊ย เกี่ยวข้อเกิดได้ เกี่ยวข้อ ไปเติมน้ำก่อนพี่น้อง น้ำเบิด เติมน้ำกันเด้อ เฮ้ย น้ำกูเบิดแล้ว นี่ น้ำไม่นี่ นี่ แซ่บเลย น้ำนี่จักแพ็ค น้ำดื่มห้าแพ็คหน่อย เติมให้แน่ อันนี้แซ่บ เจ้าต้อง มันๆ กรอบๆ เลย ทีมงานไอ้มัน อย่าว้าว รัดให้มันก็ได้ ขายบ่าวบ่ ข่อยเอาน้ำอย่างเดียว แซ่บ ปลาเกียว บ่ เก่า เอาอีกหน่อยก็ได้ อ่ะ เพิ่นมาพี่น้อง พากันมา ขอบใจเด้อน้ำเด้อ โอ้ย เอา ระยะต่อมานี่ก็มีผู้มาโมทนาเนาะ คือนางไอ นางไอ หลานแม่ใหญ่แดง 120 บาท นางโล น้องวัด 20 บาท ท้าวเสือ นางต้า แม่ใหญ่โดน 300 บาท เอ็มร้อยนี่หนึ่งแพ็ค คาราบาวหนึ่งแพ็ค เนาะ เอา ขอบอกขอบใจหลายๆ เด้อ ให้อยู่ดีมีแฮงทั้งเบิดทั้งแล้วเนาะ ที่ได้กินได้ทานได้พอได้โม่ได้ คือเบิดไวแท้ เนาะ ประกอบไปด้วยจตุปัจจัยสี่ประการ คืออายุ วรรณะ สุขะ พละ เบิดไวอีหลี อายุมั่น ของฟรีนั่น อายุไฟเด้อ แล้วปลาหลายอีหลีเนาะ คือตาปลาหลายอีหลี ฮะ ลาวว่าให้ไปรอเบิ่งดอนกลาง ลาวว่า ดอนกลางมันมีหยัง บักใหญ่มันพี่น้อง มาติดต่อน้ำกรรมการเพิ่นเนาะ ใหญ่อีหลีเนาะ น้องนะ เนาะ แล้วก็มีแต่ต้นมงต้นไม้อยู่กลางหนอง โอ้ย ป้าย่างไปเบิ่ง ขอหน่อย อย่างนี้ก็ เบิ่งลาดลาว ไปหาเลาะเบิ่งให้มันทั่ว ไปขึ้นมา เนาะ แล้วก็ซอยทยอยกันมาแล้ว ทั้งครูบาอาจารย์คือกันเนาะ มาคือกันเด้อ แล้วแลงนี้ เฮาสิได้ทำบุญสามอย่าง เต็มที่นั่นแหละ สามอย่าง หึ ไก่หยัง ไก่ตอก คือสีละไม้ บุญสำเร็จสาธุ ไก่ตอก มีแต่ไม้เป็นต้น มีรถไถอีก ศาลา สิไปเลาะเบิ่งของปลูกเพิ่นพี่น้อง ในใส่ได้นี่นะ พี้ ไปทางพี้ พูดเห็นบ่นี่ เอาแม่นบ่ ผ่านไปเนี่ยไปเบิ่งดู แม่นติ ทางไปกูด พี้ เพิ่นบอกให้เฮาหันเข้าไปทางพี้ เพิ่นว่ามีหยังเข้าไปเบิ่งหม่องที่เพิ่นปลูกบ่ เพิ่นปลูกอีหยังแหน่ ไปแล้ว ไปแล้ว พี่น้องคุ้นหูบ่ เสียงนี่ หนองกวงทอง แต่ก่อนมันมีกวงทองหลายบ่ เป็นตาปลานั่นบ่เว้า พี่น้องเบิ่งหนองน่ะ นี่ เฮาแนมลงไปเฮาเห็นเหมือนปลาแล่น เพราะว่ามันมีแต่ต้นมงต้นไม้เนาะพี่น้อง แต่ว่ามันตายเบิดแล้วแหละ เป็นตาปลาน่ะ ตัวส่ำบิ๊ก ขาต่อย ขาต่อยเนาะพี่น้อง ผู้ใดอยากได้เฮือนขันห้า เพิ่นก็เฮ็ดให้แล้วเนาะ เพิ่นปลูกของหลายอยู่เด้พี่น้อง หมู่บ้านหนองบัวทา มีที่ 10 กิโล แม่นบ่ ค่ำแฮงคนหลายพี่น้อง เพราะว่าเพิ่นก็สิมาสมโภชน่ะเนาะพี่น้อง ปีนี้ก็มาปีที่สอง บ้านนาลาน มีน้ำหวาน 12 ขวด ขวดใหญ่ ชานม กาแฟ 27 ขวด น้ำน้อย ห้าแพ็ค แล้วโครงการน้ำ ไปพี่น้อง ทำบุญ เฉพาะเสาจะว่าจัก เฉพาะเสาอันจักล้านว่า เป็นร้อยล้านผู้จักเฉพาะเสานะ ไปพี่น้อง ติดตามคลิปหน้าเด้อพี่น้องเด้อ ไปติดตาม นะ มานำเลย มันตายล่ะ นี่กะโรงทานพี่น้อง อันนี้กะโรงทานของบ้านคึม กะโรงทาน หลั่งมาเบิ่ง กำลังหลั่งมาตะพึดตะพือพี่น้อง ไปจ้า เฮากะสันเมือแล้วพี่น้อง หม่องนี่หม่องบริจาคพี่น้อง ศาลาหม่องบริจาคเงินเนาะพี่น้อง ใครอยากทำบุญ ฮะ โอเคพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม 100,000 กีบ 100,000 กีบ ครอบครัวพ่อแม่ใหญ่กาสี 100,000 กีบ